นี่ก็เป็นอีกสถานที่แห่งหนึ่งค่ะ มื้อนี้ที่สาวอีสานมาจังหวัดอุดรธานี เราได้มีโอกาสมาดูท่าเรือทะเลบัวแดง บ้านคอนสาร คอนสาย ทะเลบัวแดง หนองหาน กุมภวาปีค่ะ เชื่อมต่อ ตรงยืนอยู่จุดนี้ บ้านคอนสารก็ขึ้นอยู่อำเภอกู่แก้ว จะเป็นคูน้ำคลองน้ำที่มีดอกบัวแดง แต่ว่าตอนนี้ก็เป็นเวลาสายแล้ว ดอกบัวก็ได้หุบดอกแล้วจ้ะ หุบดอกแล้ว นี่ก็เป็นเรือที่ชาวบ้านเขา เพิ่นมีเรือเพื่อที่จะเยี่ยมชมดอกบัวแดงนะคะ แต่ตอนช่วงเช้าๆ ประมาณตั้งแต่ตี 5 เนาะค่ะเนาะ ที่มันออกบานแต่เช้าตรู่เลยค่ะ สายๆ มา 2-3 โมงเช้า ดอกบัวแดงก็หุบดอกแล้ว เป็นเรือที่ใช้บริการในการเที่ยวชมดอกบัวแดง ที่มองอยู่ไกลพุ้นเห็นสะดุ้งใหญ่ก็คือเป็นอุปกรณ์ในการหาปลาของชาวบ้านที่อยู่แถวๆ นี้เนาะจ้ะ เพิ่นมีการหาปลาสะดุ้งใหญ่ นี่เป็นพื้นที่หนองหาน ที่ธงปักอยู่นั่นเป็นธงที่เป็นสัญลักษณ์เรือที่เพิ่นล่องมาเด้อค่ะ ล่องมาเบิ่งทะเลบัวแดง ก็สิมีธงไปเรื่อยๆ ธงไปเพื่อที่จะไปเบิ่งทะเลบัวแดง หนองหานสุดลูกหูลูกตา หลายหมื่นไร่จ้ะ ตอนนี้เป็นการพัฒนาหนองน้ำขุดลอกของทางราชการ เขาก้อนของเขากัน หนองหานสุดลูกหูลูกตาจ้ะ มองแล้ว นี่เป็นดินหนองหานที่เพิ่นขุดแล้ว มันสิเป็นดินดำ ดินอุดมสมบูรณ์ การหมักหมมของซากพืช ซากผักตบนะจ๊ะ นกกระยางขาว น้ำแห้ง หากินปูกินหอยกินปลาซิว นี่ก็เป็นอีกสถานที่ท่าเรือแห่งหนึ่งที่ชาวบ้านเพิ่นตั้งเป็นชมรม เพื่อที่จะนำนักท่องเที่ยวออกเบิ่งทะเลบัวแดงยามมื้อเช้านะจ๊ะ ช่วงสายจังซี้ก็ดอกบัวยุบไปแล้วจ้ะ นี่ก็เป็นทุ่งหนองหาน ทุ่งทะเลบัวแดง ที่เฮามองเห็นเป็นสีฟ้าๆ เนาะค่ะ เป็นนี่ตะข่ายเขียวๆ ก็คือเป็นอุปกรณ์ในการหากุ้งฝอย หากุ้งฝอยในหนองหาน นี่นะจ๊ะ เป็นอุปกรณ์ดักกุ้งฝอย เดี๋ยวแต่สาวอีสานพาลงเบิ่งอุปกรณ์ดักกุ้งฝอยใกล้ๆ เป็นตะข่ายค่ะ เป็นตะข่ายสี่เหลี่ยมเขียวๆ นี่เป็นอุปกรณ์ในการดักกุ้งฝอยของชาวบ้านแถวๆ นี้เนาะจ้ะ นี่เป็นตะข่ายสีเขียว เพิ่นก็สิเฮ็ดแบบนี้ เป็นถุงยาวแปลงซี้เนาะค่ะ เป็นตะข่ายจ้ะ เป็นบริเวณทุ่งบัวแดง หนองหาน พื้นที่กว้างค่ะ พื้นที่กว้างหลายหมื่น 20,000 ไร่ นี่ก็เป็นอีกจุดหนึ่ง บัวแดง บัวแดงบานบ้านดอนคง ที่ชาวบ้านเพิ่นตั้งกลุ่ม เพื่อที่จะรับนักท่องเที่ยวออกเบิ่งทะเลบัวแดงเนาะจ้ะ ก็สิมีเรือรับจ้าง ที่เพิ่นพากันชมบรรยากาศของทะเลบัวแดง นี่ค่ะ เป็นเรือของหมู่บ้านดอนคง ริมฝั่งหนองหานนะจ๊ะ